إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. فمن يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه أجمعين، وبعد. އަދި މި މިސްކިތުގަ ކުރިއަށް މިދާ ސިލްސިލާ ދައުރާގަ މިއަދު ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ ވަނީ، މީސްތަކުން ޙައްޤު މަގުން އެއްކިބާވުމަށް ނުދީ، ޞައްޙަ ޢަޤީދާގެ މަތީގަ ތިބެވޭނެ އެކި ވަސީލަތްތައް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްދުވަހަކު ބިންމަތީގަ ރޮނގެއް ކުރެއްސެވި. ސީދާ ރޮނގެއް ކުރައްސަވާފަ ދެން އެއަށްފަހު އެކަލޭފާނު މި ހެއްދެވި ގޮތަކީ، އެ ރޮނގުގެ ކޮންމެ ފަރާތެއްގަ ފޭވާނެ ގޮތަށް މަގުތަކެއް ކުރެއްސެވި. ދެން އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ޞަޙާބީ ބޭކަލުންނަށް ޙަދީޘްފުޅު ކުރައްވަނީ، هذا صراط الله مستقيما. ސީދާ ރޮނގަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ صراط الله مستقيما. އެއީ ސީދާ މަގަކޭ، ﷲ ތަޢާލާގެ މަގޭ އެއީ. ދެން އެއަށްފަހު ޙަދީޘްފުޅު ކުރައްވަނީ، އެ އިތުރަށް ތިމަންކަލޭގެފާނު މި ކުރެއްސެވި މަގުތައް މިއީ މީސްތަކުން މަގުފުރެދިގެންދާ، ޙައްޤުން އެއްކިބާވެގެންދާ އެކި އެކި މަގުތަކެއް. އަޅުގަނޑުމެން ވެސް ބުނަން އާއްމުކޮށް މީހަކު ޙައްޤު މަގުން އެއްކިބާވީމަ އެމީހަކު ގޯޅި އަޅާފިޔޭ، މަގުން ކައްސާލާފިޔޭ. އަދި އެފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، އޭގެ ތެރެއިން ކޮންމެ މަގެއްގެ މަތީގަ، އޭގެ ކޮޅުގަ ހުންނާނެ ޝައިޠާނަކު އެ މަގަށް ގޮވާލުމަށްޓަކާ. އެ އިންސީންގެ ތެރޭން ވެސް އަދި ޖިންނީންގެ ތެރޭން ވެސް ވާ ޝައިޠާނުންތަކެއް އެކަމަށްޓަކާ މީސްތަކުންނަށް ހިތްވަރު ދޭނެ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ ސީދާ ވެގެންވާ ތެދުމަގު އެއީ ވަރަށް ސާފު މަގެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، تركتكم على البيضاء. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުން ދޫކޮށްފަ މި ދަނީ ވަރަށް ސާފު ސީދާ މަގެއްގެ މަތީގައި. على البيضاء ليلها كنهارها. އެ މަގުގަ ހިނގާ މީހަކު، އެމީހަކު ރޭގަނޑު ވެސް ދުވާލުހާ އަލިކޮށް ފެންނާނެ އެ މަގު. އެހެންވެ އެހާ ސާފު ސީދާ މަގެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން ދޫކުރައްވާފަ ވަނީ. އެހެންވީމަ، އިސްލާމް ދީނަކީ ވަރަށް ސާފު ސީދާ މަގެއް. އިސްލާމް ދީނުގެ ހިދާޔަތުގަ ރަނގަޅަށް މީހަކު ހިފަހައްޓާފިޔާމުން އެމީހަކު މަގުފުރެދިގެން ނުދާނެ. އެހެނަސް މަގުފުރެދިގެން ދަނީ ޙައްޤާ އެއްކިބާވެގެންވާ ބާޠިލު ގޮވާލުންތަކަށް ގޮވާލާ މީހުންގެ ސަބަބުން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފަ ވަނީ، فإنه من يعش منكم من بعدي فسيرى اختلافا كثيرا. ތިމަން ކަލޭގެފާނު އަވަހާރަވުމަށްފަހު، ދެން ދުނިޔޭގަ ހުންނަ މީހަކަށް ވަރަށް ގިނަ ޚިލާފު ފެންނާނެ. އަދި އަޅުގަނޑުމެން މިއަދު އެންމެނަށްވެސް އުނދަގޫވޭ މީސްތަކުން ދީނީ މައްސަލަތައް ޚިލާފުވާތީ. އަދި މިކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް ސަމާލު ކުރައްވާފަ. ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ ތިޔަބައިމީހުންގެ ތެރެއިން މީގެ ފަހުން ދިރިއުޅޭ މީހުންނަށް ވަރަށް ގިނަ ޚިލާފުތައް ފެންނާނެ. ދެން އެކަމުން ނުކުންނާނެ މަގު، ޙައްޤުގަ ސާބިތުވާނެ މަގު ވެސް އެކަލޭގެފާނު ކިޔާދެއްވި. އެދުވަހު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، فعليكم بسنتي. ތިޔަބައިމީހުން ޤުރުއާނުގަ ހިފުމުގެ އިތުރަށް ވަރަށް މުހިއްމު މަޞްދަރެއްގަ ހިފަން އެބަޖެހޭ. އެއީ، فعليكم بسنتي. ތިޔަބައިމީހުން ހިފަހައްޓާށޭ ތިމަންކަލޭގެފާނުގެ ސުންނަތުގަ. وسنة الخلفاء الراشدين المهديين. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ޚަލީފާގެ ގޮތުގަ ވެސް ހިފާށޭ. އެ ކީއްވެގެން؟ އެކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށްފަހު ފެނިގެންދިޔަ. ކަލޭގެފާނުގެ އާލާސްކަންފުޅުގަ އުޅުއްވަނިކޮށް، ނަބީކަން ދަޢުވާ ކުރާ ބަޔަކު ފާޅުވި. ދެން އަބޫބަކުރުފާނު ޚިލާފަތަށް ޙަވާލުވެވަޑައިގެންނެވިއިރު އެކަން އަދި އެއްކޮށް ޙައްލުނުވެ، އަނެއްކާވެސް އިތުރު ބަޔަކު ނަބީކަން ދަޢުވާކޮށްފި. އަދި ވަރަށް ގިނަ މީހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ދުނިޔެއާ އަލްވަދާޢު ކުރުމަށްފަހު މުރުތައްދުވެގެން ދިޔަ. ބައެއް މީހުން ޤަބޫލު ކުރަނީ، އެބައިމީހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށޭ ތަބާވެގެން ތިބީ. އެކަލޭގެފާނު އަވަހާރަވުމަށްފަހު ވަރަށް ގިނަ މީސްތަކުން ޢަރަބި ޖަޒީރާގެ ހިސާބުތަކުގެ މީހުން މުރުތައްދުވެގެން ދިޔަ. އަދި ބަޔަކު މީހުން ޒަކާތް ދިނުން ވެސް މަނާވެގެން، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދިން އެއްޗެކޭ. ތިމަންނަމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށްފަހު ދެން އެ ޒަކާތެއް ނުދޭނަމޭ. އެހެން މިފަދަ ބައިވަރު ފިތުނަތައް ފާޅުވެގެން ދިޔަ. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ބަޔާންކޮށްދެއްވާފަ ވަނީ ޞަޙާބީ ބޭކަލުންގެ ޒަމާނުގަ ފާޅުވެގެންދިޔަ ބޮޑެތި ފިތުނަތައް. އޭގެ ތެރެއިން އެއް ފިތުނަޔަކީ ޢަލީގެފާނުގެ ދުވަސްވަރު ފާޅުވި ޚަވާރިޖުންގެ ފިތުނަ. ހަމަ އެއާ ވިދިގެން އެހެން ފިތުނައެއް ފާޅުވެގެން ދިޔަ ޝިޔަޢީންގެ ފިތުނަ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގެ އެއްދުވަހު އެކަލޭގެފާނު ހުންނެވީ ޣަނީމާ މުދާތަކެއް ބަހަން. އެއީ ޢަލީގެފާނު ޔަމަނު ކަރައިން ފޮނުއްވި ރަންތަކެއް ކަމުގައިވެސް ބުނެވޭ. ބައެއް ރިވާޔަތްތަކުގައި އެފަދައިން އައިސްފައިވޭ. ކޮންމެއަކަސް އެކަލޭގެފާނު އެ މުދާތައް ބައްސަވަން ހުންނަވަނިކޮށް، މީހަކު އަންނަނީ އެކަލޭގެފާނުގެ އަރިހަށް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މުނާފިޤުންގެ ތެރޭ މީހެއް ކަމުގަ، ޒުލް ޚުވައިޞިރާ ކިޔާ މީހަކު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހެއްދެވި ގޮތަކީ، އެ ލިބުނީމަ އެކަލޭގެފާނު ބައްސަވާލެއްވީ މުސްލިމުންގެ ތެރެއިން ހަތަރު ބޭކަލެއްގެ މެދުގަ. އެ ވަރަށް ކުޑަކުޑަ ރަންކޮޅެއް، ސާފުވެސް ނުކޮށް ރަންކޮޅެއް ކަމަށް ބައެއް ރިވާޔަތްތަކުގައި އައިސްފަވަނީ. ކޮންމެސް އެކަލޭގެފާނު އޭތި ބައްސަވާލެއްވީމަ އެތަނަށް ޙާޟިރުވި މީހަކު ޒުލް ޚުވައިޞިރާ މި ބުނަނީ، އޭ ﷲގެ ރަސޫލާ، އެކަލޭގެފާނު ޢަދުލުވެރިވާށި، އެމީހާއަށް އެ މުދަލުން ނުދިނީމަ. އެކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަރަށް ކޯފާ އިސްކުރެއްވި. އަދި ޙަދީޘްފުޅު ކުރައްވާނީ، ويحك، ތިބައިން ހަލާކު ހުއްޓޭ. ތިމަން ކަލޭގެފާނު ޢަދުލުވެރި ނުވެއްޖެޔާ ދެން މި ބިންމަތީގަ ކާކުހޭ ޢަދުލުވެރި ވާނީ؟ އަދި މީ ފިތުނާގެ ފެށުން. އެންމެ ފުރަތަމަ އިސްލާމް ދީނުގަ އެއް ފިތުނައެއް ޒުލް ޚުވައިޞިރާ. ދެން އެމީހަކު ފުރަގަސްދީފަ ދިޔައިމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާނީ، يخرج من ضئضئ هذا الرجل، މި މީހާގެ ފުށުން ނުވަތަ މި މީހާ ފަދަ ބަޔަކު އަދި ނިކުންނާނެ މި އުއްމަތުގަ. ދެން ޢުމަރުގެފާނު ވިދާޅުވަނީ މި މުނާފިޤު ކަލޭގެ ނުވަތަ މި މީހާގެ ބޯ ބުރިކޮށްލަންވީހޭ؟ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނޫނެކޭ. ފަހަރުގަ އޭނަ ނަމާދު ކޮށްފާނެ. އެކަލޭގެފާނުގެ ޒަމާނުގަ ވަރަށް ގިނަ މުނާފިޤުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދޫކޮށްލެވޭ. ކީއްވެގެން؟ އިސްލާމް ދީނުގެ ކުރީކޮޅު ވީމަ، މީސްތަކުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބުން ނުވަތަ އެކަލޭގެފާނުގެ އަރިހުވާ މީހުން މަރައޭ އެހެން ބުނެދާނެތީ، އިސްލާމް ދީނަށް ހުރަސް އެޅިދާނެ ކަމެއް ކަމުގަ ވާތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެފަދަ ކަންތައްތައް ކުރެއްވުން މަނާވެވަޑައިގަން. އެކަލޭގެފާނު ޙަދީޘްފުޅު ނޫނެކޭ، އޭނަ ދޫކޮށްލާށޭ. ވެދާނެ ނަމާދު ކުރާ މީހެއް ކަމުގަވެސް. އެކަމަކު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަނީ މީނަގެ ގާތުން، މީނަގެ ކައިރި ގުޅޭ މީހުންގެ ކިބައިން މިފަދަ ކަންތައްތަކެއް އަދި ފެންނާނެ. ދެން ޙަދީޘްފުޅު ކުރެއްވި އެބައިމީހުން ޤުރުއާން ކިޔަވާނެ. އެހެނަސް އެބައިމީހުންގެ ކަރުތެރެއަށް، އަރުތެރެއަށް ނުވަންނާނެ އެ ކިޔާ އެއްޗެއްގެ މާނަ. އަދި ޙަދީޘްފުޅު ކުރެއްވި އެއް ރިވާޔަތުގަ އެބައިމީހުން ދީނުން ނިކުމެގެން ދާނެ ވަރަށް ބާރަށް. އެއީ ދުނި ދަނޑިއެއް ތީރެއް މިގޮތަށް ޖަހާލީމަ އެ ދުނި ދަނޑި އޭގެ އަމާޒަށް ނުކުމެގެން އެދާ ފަދަ ބާރު މިނެއްގަ އެފަދަ މީހުން ދީން ދޫކޮށްލާފަ، ދީނީ ކަންކަމާ ފޫހިވެގެން ދާނެ. އަދި މީ އިސްލާމް ދީނުގަ ފެށުނު އެންމެ ފުރަތަމަ އެއް ފިތުނަ، ޚަވާރިޖުންގެ ފިތުނަ. އަދި އެކަން ފާޅުވެގެން އައީ ޢުސްމާނުގެފާނު ޝަހީދުކޮށްލި ދުވަސްވަރުގަ، ޢުސްމާނުގެފާނުގެ ދެކޮޅަށްވެސް އެބައިމީހުން ނުކުމެ، ޢުސްމާނުގެފާނު ޝަހީދުކޮށްލާފަ، ދެން ޢަލީގެފާނާ ދެކޮޅަށް ޙަރޫރާ ޢިރާޤުގެ ރަށެއްގަވެސް ނުކުތް. އަދި އެއަށްފަހު ނަހަރަވާނުގެ ދުވަހުގަވެސް ނުކުތް. އެހެންވެ، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ދުރުހެލި ވެވޭނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ އިރުޝާދުތަކުގަ ހިފައިގެން، އަދި ކީރިތި ޤުރުއާނުގަ ވަރުގަދައިން ހިފަހައްޓައިގެން. އެހެންވީމަ، އިސްލާމް ދީނުގެ ހިދާޔަތުގަ ވަރުގަދައިން ހިފަހައްޓާފަ، ދީނާ އެއްކިބާވެގެންވާ އެންމެހާ ފިކުރުތަކާ، އެކި އެކި ޢަޤީދާތަކާ، ބާޠިލު ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާންޖެހޭ. އަދި ހަމައެންމެ ދީނުގަ އެބަހުރި މީސްތަކުންގެ ތެރެއިން އެންމެނަށް ސާފު ނުވާ ބައެއް މައްސަލަތައް، ބައެއް ކަންތައްތައް. މިފަދަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ތެރެއިން ޢިލްމު ނެތް މީހަކު އަބަދު ހޯދާ ދިރާސާ ކުރާނަމަ، އެވެސް އެމީހަކަށް އޮޅިގެންދާނެ ކަމެއް. އެހެންވެ، ޢިލްމުވެރިން ވިދާޅުވަނީ މީހަކު ކިޔަވާއިރުގަ ކުދިކުދި ޢިލްމުތައް، ފަސޭހަ ޢިލްމުތައް ފުރަތަމަ ކިޔަވާށޭ. ނަމާދު ކުރަން ދަސްކުރާށޭ. ވުޟޫ ކުރަން ދަސްކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ދަސްކުރާށޭ. ޝިރުކުން އެއްކިބާވާނީ ކިހިނެއްތޯ ދަސްކުރާށޭ. ޝިރުކުގެ ތެރެއަށް ނޭނގި ހުއްޓާ އެމީހަކު ވެއްޓިދާނެތީ އެފަދަ ކަންތައްތައް އުނގެނޭށޭ. ތައުޙީދު ދަސްކުރާށޭ. ދެން އެއަށްފަހުގަ އެމީހަކު ދީނުގެ ތަޅުދަނޑިތައް ހޯދާށޭ. ޢަރަބި ބަސް ކިޔަވާށޭ. އުޞޫލު ފިޤުހު ކިޔަވާށޭ. ދީނަށް މީހަކު އަހުލުވެރުމަށްފަހު ދެން އެމީހަކަށް ދީނުގެ ކަންތައްތައް ސާފުވެގެން ދާނެ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ، هو الذي أنزل عليك الكتاب منه آيات محكمات هن أم الكتاب. ﷲ ތަޢާލާ ބާވާލެއްވި އާޔަތްތަކުގެ ތެރޭގަ ވަރަށް ސާފު ސީދާ އެއްވެސް ޝައްކެއް ނުވާ އާޔަތްތަކެއް. މިސާލަކަށް، واعبدوا الله ولا تشركوا به شيئا. ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އެއިލާހަށް އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާށޭ. މީ އޭގެ މާނަ ސާފު، އެއްވެސް އޮޅުން ބޮޅުމެއް ކިލަނބުކަމެއް ނުވާ އާޔަތެއް. ހަމަ އެފަދައިން ޤުރުއާނުގެ ބައެއް އާޔަތްތައް ވޭ އޭގެ މާނަ އެހާ ސާފު ނޫން އާޔަތްތަކެއް ވެސް. އެ އާޔަތްތަކުގެ މާނަ އެނގިވަޑައިގަންނަވަނީ ޢިލްމުވެރި ބޭކަލުންނަށް. އެހެން އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވޭ، ތިމަން ކަލޭގެފާނަކީ އެ އާޔަތްތަކުގެ މާނަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ބޭކަލެކޭ. މިސާލަކަށް، ޤުރުއާނުގައި އެބަވޭ، މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ ޙަޟްރަތަށް އަރާވަޑައިގަންނަވާ އެ ކިތަން އަހަރުގެ ރާސްތާއަކުންތޯ؟ މިފަދަ ތަފްޞީލީ ވާހަކަތަކެއް އެބަހުރި ޤުރުއާނުގަ. އަދި މިނޫނަސް ޢާއްމު މީހަކު ފުރަތަމަ ކިޔާލާއިރު އުނދަގޫ ވެދާނެ، ވިސްނާގަންނަ އުނދަގޫ ބައެއް އާޔަތްތައް އެބަހުރި ކީރިތި ޤުރުއާނުގަވެސް. އެހެންވެ، އެފަދަ އާޔަތްތަކުގެ މާނަތައް މި އިނގެނީ ކޮންއިރަކުންތޯ؟ މި އިނގެނީ ރަނގަޅަށް ދީނީ ތަޢުލީމުގެ ތެރެއަށް މީހަކު ވަދެ، އެމީހެއް ހަރުދަނާވުމަށްފަހު. އެހެންވެ، މިފަދަ އޮޅުންއަރާ މައްސަލަތަކުގަ މީހަކު ސުވާލު ކުރަން ފެށީމަ މިވާގޮތަކީ އެމީހަކަށް ދީނުގެ ހުރިހާ ކަމެއް އޮޅިގެން ދަނީ. ޤަޟާ ޤަދަރުގެ މައްސަލަތަކުގަ މިސާލަކަށް، ވަރަށް އުނދަގޫ މައްސަލަތަކެއް. އެއީ އިހު ޒަމާނުއްސުރެ މިއަދާ ހަމަޔަށްވެސް މީސްތަކުންނަށް ވަރަށް ބޮޑަށް އޮޅުންއަރާ މައްސަލައެއް. އަދި މީސްތަކުން ކާފަރު ކުރުމާ، މީސްތަކުން ދީނުން ބޭރު ކުރުމާ، މިފަދަ މައްސަލަތަކަކީ ވަރަށް އުނދަގޫ މައްސަލަތައް. އިބްނުލް ޤައްޔިމް އެކަލޭގެފާނުގެ ފޮތެއްގަ މީހަކު ކާފަރު ކުރުމާ ބެހޭގޮތުން ވާހަކައެއް ދައްކަވަނީ. ކަލޭގެފާނު އެކަން ޝަރަހަ ކުރައްވަން ފެއްޓުމުގެ ކުރިން ވިދާޅުވަނީ ކީކޭތޯ؟ ވިދާޅުވަނީ މި މައްސަލަޔަކީ. އަދި އިބްނުލް ޤައްޔިމަކީ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާގެ ދަރިވަރުންގެ ތެރެއިން ވެސް އެންމެ އަރާ ހުންނެވި ޢިލްމުވެރިއެއް. އަދި ފަހުގެ އެކަލޭގެފާނު ފަހު ވަޑައިގެންނެވި ހުރިހާ ޢިލްމުވެރިން ކަހަލަ ގޮތަކަށް އެކަލޭގެފާނުގެ ފޮތްތަކުން ޢިލްމު ޙާޞިލްކޮށް، ފައިދާ ޙާޞިލްކޮށްފައިވާ ބޮޑު ޢިލްމުވެރިއެއް. ވިދާޅުވަނީ ކީކޭ؟ އެ ފޮތް ލިޔުއްވަމުން ވިދާޅުވަނީ، މީސްތަކުން ކާފަރު ކުރުމާ މިފަދަ މައްސަލަތަކަކީ ތިމަން ކަލޭގެފާނުވެސް ހިތްޕުޅުގަ އަދިވެސް ދަތިކަމެއްވާ މައްސަލައެކޭ. މީގެ އެބަހުއްޓޭ ބައެއް މައްސަލަ ތިމަންނަވެސް އުނދަގޫ. އެހެންވެ، އެފަދަ ބޭފުޅަކަށް އުނދަގޫވާ މައްސަލަ އަޅުގަނޑުމެން ތެރޭ މީހަކަށް އުނދަގޫ ނުވާނެތޯ؟ ވަރަށް ބޮޑަށް އޮޅުންއަރާނެ، ސާފު ނުވާނެ. އެހެން މިފަދަ ކަންތައްތަކުގެ ވާހަކަ ދެއްކީމަ އޭގެ ތެރެއަށް ވަނީމަ މީސްތަކުން މަގުފުރެދިގެންދޭ. ދެން ހަމަ އެއާއެކު މީހަކު ޙައްޤުގެ މަތީގަ ސާބިތުވާނަމަ އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ އިތުބާރު ހުރި ޢިލްމުވެރިންގެ އަރިހުން ޢިލްމު ޙާޞިލު ކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މުޖްތަމަޢުތައް ބައެއްފަހަރު މި ވާގޮތަކީ ދީނީ ޢިލްމުގެ ވާހަކަތައް ބަހުސް މި ކުރެވެނީ ސައި ހޮޓާތަކުގަ، ނޫނީ ހޮޅުއަށިތަކުގަ، ނުވަތަ ރައްޓެހިން ތިބޭއިރު މިހެން ވަރަށް ބޮޑަށް ބަހުސް ކުރެވޭ ދީނީ މައްސަލަތަކުގަ. ބައެއްފަހަރު މީގެ ތެރެއިން ހަމަ އެކަކަށްވެސް ނޭނގެ މި މައްސަލާގަ ދީނުގަ އޮންނަ ޙުކުމެއް. އެހެނަސް ޢިލްމުވެރިންނާ ދިމާލަށް ހަޖޫ ޖަހާ ވާހަކަތައް ދައްކާ ހަދާ، އެކަމަކު ޙައްޤުގަ އޮންނަ ގޮތް ހަމަ އެކަކަށްވެސް ނޭނގެ. އެހެންވީމަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "فاسألوا أهل الذكر إن كنتم لا تعلمون." ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އެނގޭ މީހުން ގާތު ސުވާލު ކުރާށޭ. އާދެ، ފޮތެއް ކިޔާ ކޮންމެ މީހަކީ އަދި ޢިލްމުވެރިއެއް ނޫން. ދީނީ ވާހަކައެއް އަޑުއަހާ ކޮންމެ މީހަކީ ޢިލްމުވެރިއެއް ނޫން. އެހެނަސް އޭނަ އެނގުނު އެއްޗެއް ހަމަ ކޮންމެ ބޭކަލަކަށްވެސް އަނެއް މީހަކަށް ބުނެވިދާނެ. އެއީ ޙައްޤުކަން ޔަގީން ވަންޏާ. އެއީ މައްސަލައެއް ނޫން އެއްވެސް ޙާލެއްގަ. އެހެނަސް ދީނީ ޢިލްމުގަ ފަތުވާދީ ބޮޑެތި މައްސަލަތަކުގަ ވާހަކަ ދައްކަވަން ވާނީ، އެކަމުގެ އަހުލުވެރި ދީނީ ޢިލްމުގަ ރާސިޚުވެފަ ތިބި ޢިލްމުވެރިން. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ކައިރިން ދީނީ މައްސަލަ ސުވާލުކޮށް، ވާހަކަ ދައްކާ އޮޅުން ފިލުވަންޏާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައްސަލަތައް ސާފުނުވާ ގޮތް ދިމާވޭ. އެހެންވެގެން ނޫންތޯ، އިބްނު ތައިމިއްޔާގެ އަރިހަށް އެބަ ވަޑައިގަންނަވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއްފަހަރު އިބްނުލް ޤައްޔިމް ވަޑައިގަންނެވި އިބްނު ތައިމިއްޔާގެ އަރިހަށް ވަރަށް އުނދަގޫ މައްސަލައަކާ ބެހޭ ސުވާލު ކުރަން. ވަޑައިގެންނެވީމަ އިބްނު ތައިމިއްޔާ ވިދާޅުވި ވަރަށް ރަނގަޅު ނަޞޭޙަތެއް. ވިދާޅުވީ އިބްނުލް ޤައްޔިމްގެ އަރިހުގަ، ތިބާޔަށް ތި އިވޭ ކޮންމެ އެއްޗެއް ހިތުގެ ތެރެއަށް ނާޅާށޭ. ހިތުގެ ތެރެއަށް ތިފަދަ ހުރިހާ ވާހަކަތަކެއް އަޅަންޏާމު އިވޭހާ އެއްޗެއް އަޅާނަމަ، އެމީހެއްގެ ހިތް އެއްކޮށް ކިލަނބުވެދާނެ. އެހެންވެ އެގޮތަށް ނަހަދާށޭ. ބިއްލޫރިގަނޑެއްފަދަ އެއްޗެއްކަމަށް އެ ހިތް ބަލާށޭ. އޭގެ ސާފުކަމުގެ ފަހަތުގަ ހުރެގެން ހުރިހާ އެއްޗަކާ ދިމާވެސް ބަލާށޭ. އެކަމަކު ޤަބޫލު ކުރަން ވާނީ އެ އެއްޗެއް ޔަގީންވީމޭ. އެހެންވެސް އިތުބާރުހުރި މަޞްދަރުތަކުން، އިތުބާރުހުރި ޢިލްމުވެރިންގެ އަރިހުން އަޅުގަނޑުމެން އެބަޖެހޭ ދީނީ ޢިލްމު ޙާޞިލު ކުރަން. "فاسألوا أهل الذكر إن كنتم لا تعلمون." ﷲ ތަޢާލާ މި އަންގަވަނީ އެފަދައިން. ތިޔަބައިމީހުންނަށް ނޭނގެންޏާ ޢިލްމުގެ އަހުލުވެރިންގެ ތެރެއިން، ޒިކުރުގެ އަހުލުވެރިން ކައިރިން އަހާ އޮޅުން ފިލުވާށޭ. އެހެން ޢިލްމުވެރިންގެ ތެރެއިން އެމީހެއްގެ ޢިލްމުވެރިކަމާ، ދީންވެރިކަމާ، ތަޤްވާވެރިކަމާ އަޅުގަނޑުމެންނަށް ޔަގީންކަން އޮންނަ ޢިލްމުވެރިންގެ އަރިހުގަ ސުވާލު ކުރަންވީ. އެއްބޭފުޅެއްގެ އަރިހުން ސާފު ނުވެއްޖާ އަނެއްބޭފުޅެއްގެ އަރިހުން ސުވާލު ކުރަންވީ. އަޅުގަނޑުމެންނަށް އެ މައްސަލަ ރަނގަޅަށް ސާފު ވަންދެން. އެހެން އަޅުގަނޑުމެން މި އެކުގަ އުޅޭ މީހެއް ކައިރި އަހާގެން، ނޫނިޔާ ގޭގަ އުޅޭ މީހެއް ކައިރި އަހާގެން، މިސްކިތުން ފެންނަ މީހެއް ކައިރި އަހާގެން، ބައެއްފަހަރު އަޅުގަނޑުމެން އެ މައްސަލައިގަ އޮންނަ ގޮތް ނޭނގިދާނެ. އެހެނަސް ޢިލްމުގެ އަހުލުވެރިން ވަރަށް ސާފުކޮށް އެ މައްސަލަތައް ކިޔަވާފަ، ދިރާސާކޮށް ހުރެދާނެ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް އެކަންތައްތައް އެނގެން ދަނީ. ބައެއް މީހުން މިސާލަކަށް މި ރާއްޖޭގަ ސިހުރު ކަންތައްތައް ދިމާވެގެން، ރުޤްޔާ ކަންތައްތައް ދިމާވެގެން، މީހެއް ކައިރި ގޮސް މި އަހަނީ މި ކިހިނެއް ހަދަންވީ؟ އަހާއިރު އެ ބުނޭ ތިގޭގަ ހުރި ގޮދަޑި އަންދާލާށޭ، ފެންތާކެއް ބަންޑުން ކޮށްލާށޭ. މިކަހަލަ ވަރަށް ތަކުލީފު ޖެހޭ ކަންތައްތައް ވާހަކަ އެބަ ދައްކާ. ޝަރުޢީ ޢިލްމު ނޭނގޭތީ. މިފަދަ ކަންތައްތައް މި ދިމާވަނީ ކިހިނެއް؟ އަޑުއަހާ މީހާއަށްވެސް އޭގެ ވަރަށް ގިނަ ތަކުލީފުތައް އެބަ ޖެހޭ. އަދި ހަގީގަތުގަ އޭނަ އެ ކުރަން ދިޔަ ކަންތައްތައް ވަރަށް ގިނަ ފަހަރަށް ހާސިލެއް ނުވޭ. އެމީހާއަށް އެ އުނދަގުލުން ސަލާމަތް ނުވެވޭ. އެ ދީނުގެ ރަނގަޅު ގޮތް އެމީހާއަށް ނޭނގޭތީ، ބުނެ ނުދެވޭތީ. އެހެންވެ، ޢިލްމުވެރިއެއް ކައިރި އެހިނަމަ، ޢިލްމުގެ އަހުލުވެރިއެއް ކައިރީގަ އެހިނަމަ، ވަރަށް ރަނގަޅަށް އެކަންކަން ސާފުވެގެންދާނެ. އަދި ހަމައެހެންމެ އެފަދަ މުހިއްމު އެއް ވަސީލަތް އެއީ، ދީނުގެ އެއްވެސް ކަމެއްގަ ހައްދު ފަހަނައަޅާ ނުދިއުން. އެކަން އޮންނަ މިންވަރަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އެހެންވެ އިސްލާމް ދީނުގަ އެބަހުރި ވަރަށް ގިނައިން މިފަދަ ރައްކާތެރިކަމުގެ ފިޔަވަޅަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ. އޭގެ އެއް މިސާލެއް ކަލޭގެފާނު ބަޔާން ކުރައްވާފަ ވަނީ، ހުކުރު ދުވަހުގެ ރެޔަށް ޚާއްޞަކޮށްގެން ރޭއަޅުކަމެއް ނުކުރާށޭ. އެ ކީއްވެގެން؟ އެއީ އަޅުގަނޑުމެން ދީނުގަ އެބަ ހުކުރު ދުވަހު އިރުއެރީއްސުރެ އަޅުކަމުގަ މަޝްޣޫލުވެ، އަވަހަށް ހުކުރު ނަމާދަށް އައިސް، ކަހުފު ސޫރަ ކިޔާ މިފަދަ ކަންތައްތަކެއް އެބަހުރި ޝަރުޢު ކުރައްވާފަ. އެހެނަސް އަޅުގަނޑުމެން ދީނުގަ ނެތް އެކަމާ ވިދިގެން ހުކުރު ވިލޭރޭ ކުރަންޖެހޭ ޚާއްޞަ ކަމެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ހައްދު ފަހަނައެޅި އުއްމަތްތަކުގެ މީހުން ހަލާކު މިވީ ކިހިނެއް؟ އެމީހުން މި ހަދާ ގޮތުގެ މިސާލަކަށް އެމީހުންނަށް ދުވަހެއް ކަނޑައެޅީމަ އެ ކުރީ ދުވަހުން ފެށިގެން އެކަންތައް ފައްޓަނީ. އެހެންވީމަ ދީނުގަ ކަނޑައަޅާފައި މިންވަރަށްވުރެ ބޮޑަށް އެކަންތައް ކުރީމަ ހައްދު ފަހަނައަޅާން ދަނީ. ދީނުގެ މިންވަރަށްވުރެ އެކަން ކުރެވެނީ. ހަމައެހެންމެ ރޯދަ ވީއްލާއިރުގަސް އެބަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ، ރޯދަ ވީއްލުން އަވަސް ކުރާށޭ. އޭގެ މާނަޔަކީ ރޯދަ ވީއްލާ ވަގުތު ޖެހުނީމަ ދެން އެއަށްވުރެ ފަސް ނުކުރާށޭ. އެއްވެސް ސަބަބަކާ ހުރެ ވަގުތު ރޯދަ ވީއްލާށޭ. އެ ކީއްވެގެން؟ އެއީ ކުރީގެ ބައެއް އުއްމަތްތަކުގެ މީހުން އެމީހުންނަށް އެފަދަ ކަންތައްތައް ޝަރުޢު ކުރީމަ ރޯދަ ވީއްލާ ވަގުތަށްވުރެ ފަހުން ރޯދަ ވީއްލަނީ. އަދި ހަމައެހެންމެ ހާރު ކެއުން ފަސްކުރަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އިރުޝާދު ދެއްވާފަ. އެ ކީއްވެގެން؟ އެއީ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފަ މިވަނީ ފަޖްރު ޞާދިޤުގަ އަދި ފަތިސް ނަމާދުގެ ވަގުތުން ފެށިގެން އިރުއޮއްސެންދެން ރޯދަ ހިފުމަށް. އެހެން ނޫންތޯ؟ އެހެނަސް ހާރު ކެއުން އަވަހަށް ހާރު ކައިގެން މީހަކު ހުރެދާނެ ރޯދަޔަށް. މިސާލަކަށް 12 ޖަހާއިރު ހާރު ކައިގެން. އެހެންވެ ކިހިނެއް މިވަނީ އެއްކަލަ ޝަރުޢު ކުރައްވާފައިވާ ރޯދަޔަށްވުރެ ދިގުކޮށް އޭނަ ރޯދަ ހިފެނީ. އެހެންވެ ޒަމާންތަކެއް ފާއިތުވެގެން ގޮސް މީސްތަކުން ދީނުގެ ތަޢުލީމު ހަނދާންނެތިގެން ގޮސް ވަކި ހިސާބަކުން މާ ދިގުކޮށް ކަނޑައަޅާފައިވާ ގޮތަށް ވުރެ ބޮޑަށް ރޯދަ ހިފާ ދީނުގެ ހައްދު ފަހަނައަޅާ ގޮސްދާނެ. އެހެން މިފަދަ ކަންތައްތައް އިސްލާމް ދީނުގައި ވަނީ ވަރަށް ބޮޑަށް ސަމާލުވުމަށް އަމުރު ކުރައްވާފަ. އަދި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ވެސް ވަރަށް ބޮޑަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އިރުޝާދު ދެއްވާފަ. އެހެންވެ އަޅުގަނޑުމެން ދީނުގެ އެއްވެސް ކަމެއްގަ ހައްދު ފަހަނައަޅައިގެން ނުވާނެ. އެ އޮންނަ ގޮތަށް ވާރިދުވެފައިވާ މިންވަރަށް އަޅުގަނޑުމެން ކުރަންވާނެ. އެހިސާބުން އަޅުގަނޑުމެން ތިބޭނީ ޙައްޤުގެ މަތީގަ. ދެން އެއާއެކު އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ޝައިޠޯނާގެ ދަންތޫރަތަކުގަ ނުޖެހުމަށް. ޝައިޠޯނާ ވަރަށް ގިނަ ދަންތޫރަތައް އަޅުގަނޑުމެންނަށް ޙައްޤުން އެއްކިބާ ކުރުމަށްޓަކާ އޭނާ މަސައްކަތް ކުރޭ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الشيطان لكم عدو فاتخذوه عدوا. ހަމަކަށަވަރުން ޝައިޠޯނާއަކީ ތިޔަބައިމީހުންނަށްވާ ޢަދާވާތްތެރިއެކޭ. އޭނާއަކީ ޢަދާވާތްތެރިއެއް ގޮތުގަ ތިޔަބައިމީހުން ބަލައިގަންނާށޭ. އަދި އަޅުގަނޑުމެން ރާއްޖޭގެ ވަރަށް ގިނަ ހިނގާ ކަމެއް. މީހުން ޖިންނި މޮޔަވެފަ އޮންނައިރު، މި ހަމަ ހިނގާ އެއް މިސާލު އަޅުގަނޑު މި ބަޔާންކޮށްލަނީ. ޖިންނި މޮޔަވެފަ އޮންނަ މީހަކަށް އެބަ ވާހަކަ ދައްކާ މީހުން އައިސް އެކި ކަންތައްތަކުގެ ވާހަކަ. އެ ޝައިޠޯނާ ގާތުގަ އެބަ އަހާ އެކި އެކި ކަންތައްތަކުގެ ވާހަކަ. ގޭގަ ގެއްލިފަ ހުންނަ އެއްޗިސްގެ ވާހަކަ އެބަ އަހާ. ކާކުހޭ ސިހުރު ހެދީ އެބަ އަހާ. މިފަދަ ވާހަކަތައް އެހީމަ ޝައިޠޯނާ މި ކުރަނީ ކޮން ކަމެއް؟ ޝައިޠޯނާ މި ކުރާ ކަމަކީ ގޭގެ އެންމެ ފަހުން އަންނަ މީހާގެ ނަން މި ބުނަނީ. ބުނީމަ ކިހިނެއް ވާނީ؟ މުޅި އާއިލާ އެއްކޮށް ޚަރާބުވެގެން ދަނީ ފިތުނަގަނޑު ތެރޭ. އެހެންވެ ޝައިޠޯނާ ވަރަށް ގިނަ މީސްތަކުން މެދު ދޭތެރެ ޖައްސަން މިފަދަ ކަންތައް ކުރޭ. އަދި ބައެއް ފަހަރު ޝައިޠޯނުން އެބަ ބުނޭ، ޝިރުކު ނުހިމެނޭ ކަންތައްތައް އެހެނަސް ޝައިޠޯނާ ލޯބިކުރާ ބޭނުންވާ ކަންތައްތައް ކުރާށޭ. މިވެނި ކަމެއް ކޮށްލާށޭ. މިވެނި ސިހުރެއް ރަނގަޅުވާނެ. މިވެނި މީހަކު ބަލިވެފަ މި ކަންތައް ރަނގަޅުވެގެން ދާނެ. މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ޝައިޠޯނުން އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ޖިންނި މޮޔަވެފަ އޮންނަ މީހަކު އަޅުގަނޑުމެން ކައިރި ނަމާދެއް ކުރާށޭ، ރޯދައެއް ހިފާށޭ ބުންޏަސް އަޅުގަނޑު ނުވާނެ ގަބޫލުކޮށްގެން އެ ވަގުތު. އެ ކީއްވެގެން؟ އޭގެ ސަބަބުން އެ މީހަކު އެ ޖިންނި ބޭނުންވާނެ އަޅުގަނޑަށް މަޣުފިރަތް ދޭން. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ ތިމަންނަ އެއްފަހަރަކު މީހަކަށް ރުޤްޔާކޮށްގެން ވަރަށް ބޮޑަށް ކިޔަވާފަ، އެ މީހާ ރަނގަޅުވާ ހިސާބަށް ދިޔައިމަ އެ ޝައިޠޯނާ ބުނެފިއޭ، މިހާރު ދެން ތިމަންނަ މި ނިކުންނަނީ. ތިމަންނަ މި ނިކުންނަނީ އިބްނު ތައިމިއްޔާ އިޙްތިރާމު ކޮށްފި. ދެން އިބްނު ތައިމިއްޔާ ވިދާޅުވި ނޫނެކޭ، ތި ނިކުންނަނީ ﷲ އާ އެއިލާހުގެ ރަސޫލާއަށް ކިޔަމަންވެގެން. ޖިންނި މި ކުރާ ކަމަކީ، އޭއްޗަށް ނޯވޭވަރުވީމަ، ރުޤްޔާކޮށް، ޤުރުއާން ކިޔަވަން ކެތްނުވާވަރުވީމަ، ނުކުންނަމަވެސް މި ބަލަނީ އެމީހާ ފިތުނަވެރި ކުރެވޭތޯ. މި ބުނަނީ، ތިބާގެ މޮޅުކަމުންނޭ މި ނިކުންނަނީ. އެމީހާގެ ހިތަށް ކިބުރުވެރިކަން ވެއްދުމަށްޓަކާ، ބޮޑާވެރިކުރުމަށް. އެ އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ ކީކޭ؟ ނޫނެކޭ. ﷲ އާ އެއިލާހުގެ ރަސޫލާ ކިޔަމަންވެގެން ތި ނިކުންނަނީ. އެއީ އެކަމުން އެއްކަލަ ހިތަށް އެ ކިބުރުވެރިކަން ވަދެދާނެތޭ. އެހެން މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ. ޝައިޠާނާ ވަރަށް ގިނަ ދަންތޫރަތައް ހުރެ ޖަހާފަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް ބަލާއިރުވެސް މިފަދަ ވަރަށް ގިނަ ކަންތައްތައް. އެހެން އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ޝައިޠާނާއަކީ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިކަމުގަ. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން ސަމާލުވާންވީ އެންމެ ފަހު ކަމަކީ، ބާޠިލު މަގަށް ގޮވާލާ އެކި އެކި މީހުންގެ އެ ގޮވާލުންތަކަށް އަޅުގަނޑުމެން ތަބާވެގެން ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ މިކަމަށް އިންޒާރު ދެއްވާފަ. އޭގެ ތެރޭގަ ނުބައި ގޮވާލިތައް ގޮވާލާ ދައްޖާލުންތަކެއް އަންނާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ. ކަލޭފާނު ޙަދީޘްފުޅު ކުރަން 30 އެތައް މީހަކު އަންނާނެ ނަބީކަން ދަޢުވާ ކުރާ. ދެން ޙަދީޘްފުޅު ކުރަނީ އޭގެ ތެރެއިން އެންމެ ފަހު މީހަކީ ދައްޖާލެއް. ލޯ އަވަރު ދައްޖާލު. އޭނަ އައިސް ދަޢުވާ ކުރާނެ އިލާހެއްކަމުގަ. އެހެންވީމަ، އެއަށްވުރެ މާ ގިނަ މީހުން ވެސް އިސްލާމީ ތާރީޚަށް ބަލާލާއިރު އެބަ ނަބީކަން ދަޢުވާކޮށްފަ. އަދި އެނޫނަސް ބާޠިލު މަގަށް ގޮވާލާ ވަރަށް ގިނަ މީހުން ގޮވާލާ. އެހެންވީމަ، ޢިލްމުވެރިން މިފަދަ ފޮތްތަކުގަ ލިޔުއްވާފައިވާ އެއް ވާހަކައެއް އޮވޭ. އެ ވާހަކަޔަކީ، އެއްވެސް ބާޠިލު ގޮވުމަކަށް މީހަކު ގޮވާލާފިޔާމު، އޭނަ ތަބާވާނެ ކޮންމެސް ބަޔަކު ތާރީޚު އަބަދުވެސް ވަނީ ލިބިފަ. މިސާލަކަށް، އެމެރިކާގަ ވަރަށް ގާތްގަނޑަކަށް 1980، 90 ހިސާބުގަ މީހަކު ދަޢުވާ ކުރޭ އޭނައަކީ ނަބީއެއްކަމުގަ. ރަޝާދު ޚަލީފާ ކިޔާ މީހަކު. ދަޢުވާކޮށްފަ އޭނަ ޤަބޫލު ކުރަނީ ސުންނަތް މީ ބާޠިލު އެއްޗެއްކަމުގަ. ހަމައެކަނި ޤުރުއާނުން ހުރިހާ ޙުކުމެއް ނެގޭނެ ކަމަށް ޤަބޫލު ކުރާ މީހެއް. އެހެންވެ އޭނަ ނަމާދު ކުރާއިރުވެސް ބުނަނީ ސަޖިދައަށް ދާއިރު ނިއްކުރި ޖައްސާކަށް ނުޖެހޭނެ، ދަތްދޮޅި ޖައްސަން ޖެހޭނެ. އެހެންވެ މި ފިރުޤާ މީނައަށް ތަބާވާ ބަޔަކުވެސް ހަމަ ދުނިޔޭގަ އުޅޭ. ބާޠިލު އެތައް ވާހަކައެއް ހުރޭ އޭނަ އޭނަގެ ފޮތްތަކު ކިޔާފަ. އޭގެ ތެރެއިން އެއް ވާހަކައެއް އޮތް، ޙައްޖު މަހުގަ ވަކި ދުވަސްތަކެއްގަ ނުޖެހޭނެ ޙައްޖު ކުރާކަށް. ޤުރުއާނުގަ މި އޮންނަ ޙައްޖު މަސްތަކުގެ ޙައްޖު ކުރާނެ. މިކަހަލަ ވާހަކަތަކެއް އޭނަ ދައްކަނީ. އެހެނަސް މީނަ ހުރެ ސީރަތުގެ ވާހަކަވެސް ދައްކާފަ. ޤުރުއާނުގަ ނޯވޭ އެއްވެސް ސީރަތުގެ ވާހަކަ، އެހެން ނޫންތޯ؟ އެހެނަސް މީނަ ބުނޭ މިސާލަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައޮތެއްނޫންހޭ ޙަދީޘް ލިޔުން މަނާކޮށްފަ. ޤުރުއާނުގަ އޮވޭތޯ ޙަދީޘް ލިޔުން މަނާކޮށްފަ އޮންނަ ވާހަކަ؟ އެއީ ކިހިނެއް ގެނައި ވާހަކައެއްތޯ؟ އެއީ ހަމަ އޭނަ ޙަދީޘުން އޭނަ ފެނުނު ތަންކޮޅެއް އޭނަ ގެނައީ. އޭނަ ފައިދާ ކުރާ ވަގުތުގަ ޙަދީޘްތައް ނަގާފަ، އޭނަގެ އެ މަޒުހަބު އެ ގޮވާލާ ގޮވާލި ބާޠިލުވާ ހިސާބުތައް އެ ހިސާބުން އޭނަ ޙަދީޘެއް ނުނަގާ. މިކަހަލަ ބާޠިލު ފިކުރުތަކުގެ މީހުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި އޭނަގެ އަސްލު މަޒުހަބަކީ ކޮބާ؟ ބާޠިނީގެ މަޒުހަބެއް. އެ މަޒުހަބަކީ 16 ނުވަތަ 19 ނަންބަރު ގަބޫލުކުރާ ބައެއް. އެހެން މީނަ ބުނެފަ އޮންނަނީ ޤުރުއާނުގެ ދެ އާޔަތެއް. އެއީ ބާޠިލު އާޔަތެއްކަމުގަ، ތައުބާ ސޫރަތުގެ ދެ އާޔަތަކީ ޤުރުއާނެއް ނޫން ކަމަށް އޭނަ ދަޢުވާ ކުރާ. ހަމަ ސީދާ ޞަރީޙަ ކުފުރުގެ ވާހަކަތަކެއް. އެހެނަސް އޭނަޔަށްވެސް ތަބާވާނެ ބަޔަކު މި ދުނިޔޭގަ މިވަގުތުވެސް ހަމަ އެމެރިކާ އެހެން ގައުމުތަކުގަވެސް އެބަތިބި. އެހެންވެ މިފަދަ ބާޠިލު ގޮވާލިތައް ގޮވާލާ މީހުން އަބަދުވެސް އަޅުގަނޑުމެން މުޖުތަމަޢުތަކުގަ ފާޅުވޭ. އެހެންވެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިފަދަ ކަންކަމަށް ސަމާލުވާން ޖެހޭނެ. ޤުރުއާން އިންކާރު ކުރާ މީހުން، މީސްތަކުން، މުޖުތަމަޢު ޖުމްލަ ގޮތެއްގަ އެންމެންނަކީ ކާފަރުން ކަމަށް ބުނާ ބަޔަކު. އަދި އެނޫނަސް ހުރިހާ ޢިލްމުވެރިންނަކީ ބިދުޢަވެރިން ކަމަށް ބުނާ ބަޔަކު. އަދި މިނޫނަސް ވަރަށް ގިނަ މިކަހަލަ ވާހަކަތައް ދައްކާ މީހުން މުޖުތަމަޢުގަ އަބަދުވެސް އާދޭ. ސުންނަތް އިންކާރު ކުރާ މީހުން، ދީނީ ޙުކުމްތަކަށް ހަޖޫ ޖަހާ މީހުން، އަދި އެނޫނަސް ވަރަށް ގިނަ ވާހަކަތައް ދައްކާ މީހުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަވެސް ހަމަ އަބަދުވެސް އުޅޭ. އެތަން ވަރަށް ގިނަ މީހުންނަށް އެއީ ބާޠިލު ވާހަކަތައް ކަންވެސް ނޭނގެ، ހަމަ އެމީހުން ޤަބޫލު ކުރަނީ އެ ޙައްޤު ވާހަކަތައް ކަމަށް. އެހެނަސް އަޅުގަނޑުމެންގެ މީހެއްގެ ގާތަށް އެފަދަ ވާހަކައެއް އައިސް އަޅުގަނޑުމެން ޖެހޭނެ އެކަންކަމަށް ސަމާލުވާން. އަދި ދީނީ ޢިލްމުވެރިންނަށް އަޅުގަނޑުމެން ޖެހޭނެ އެފަދަ ކަންކަމުގަ ސުވާލުކޮށް އޮޅުންފިލުވާ ހަދަން. އެހެނީ ޢިލްމުވެރިޔަކަށް މިފަދަ ޙުކުމެއް އެނގިއްޖިޔާމުން ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާނެ. އެހެންވެ އިބްނު މަސްޢޫދުގެ ދުވަސްވަރުގަ ކޫފާގަ ހިނގި ޙާދިސާ، މި ޙާދިސާ ކިޔައިދީފަ އަޅުގަނޑު މި ވާހަކަ ނިންމާލާނަން. އިބްނު މަސްޢޫދު އެއްދުވަހަކު ފަތިސް ނަމާދަށް ނުކުމެވަޑައިގަންނަވަން ކުރިން، ކަލޭގެފާނުގެ އަޞްޙާބުން، ކަލޭގެފާނުގެ ދަރިވަރުން އެބަ ތިއްބެވި ކަލޭގެފާނުގެ ދޮރު ކައިރީގަ، ކަލޭގެފާނާ އެކު މިސްކިތަށް ވަޑައިގަންނަވުމަށްޓަކައި. ދެން އެތާ އިންނަ ބޭކަލަކު މި ކިޔާދެއްވަނީ މި ވާހަކަ. އެތަނަށް ވަޑައިގަންނަވައިފި އަބޫ މޫސާ އަލްއަޝްޢަރީ، ޞަޙާބީ ބޭކަލެއް. އެކަލޭގެފާނު ވަޑައި ވިދާޅުވި ކޮބާ އިބްނު މަސްޢޫދު؟ ދެން އެބޭކަލުން ދަންނަވައިފި އިބްނު މަސްޢޫދު އަދި ނުކުމެވަޑައި ނުގަންނަވޭ. ދެން ކަލޭގެފާނު އެތަނުގަ މަޑުކުރެއްވި. ދެން އިބްނު މަސްޢޫދު އެތަނުން ނުކުމެވަޑައިގެންނެވީމަ، އަބޫ މޫސާ އަލްއަޝްޢަރީ މި ވިދާޅުވަނީ، ވަރަށް އަޖައިބު ކުރާ ކަމެއް މިއަދު މިސްކިތުގަ ފެނިގެންނޭ މިއައީ. ދެން އިބްނު މަސްޢޫދު ކޮން ކަމެއްހޭ ފެނުނީ؟ ވިދާޅުވަނީ މީސްތަކުން އެބަތިބޭ މިސްކިތުގަ ހަލަގާތަކެއް ހަދާން. އެމީހުންގެ ތެރޭ އެކަކު ބުނޭ ތިޔަބައިމީހުން 100 ފަހަރު ތަސްބީޙަ ކިޔާށޭ. ބުނޭ އެންމެން ވަރަށް ބާރަށް ތަސްބީޙަ އެބަ ކިޔޭ، ދެން ހިލަތަކެއް ބަހައްޓަން ގުނަނީ އެ ތަސްބީޙަތައް ކިޔާފަ 100 ފަހަރު. އެފަދައިން ހަމަ ގުނަގުނަ ތިބެނީ އެ ދެން. ދެން މިކަމާ ބެހޭ ގޮތުން އިބްނު މަސްޢޫދަށް މި ސުވާލު ދަންނަ އަބޫ މޫސާ އަޝްޢަރީ. ދެން އިބްނު މަސްޢޫދު ވިދާޅުވި ކަލޭގެފާނު ކީކޭހޭ އެމީހުންނަށް ވިދާޅުވީ؟ ދެން އަބޫ މޫސާ އަޝްޢަރީ ވިދާޅުވީ ތިމަން ކަލޭގެފާނުގެ ބަހެއް ލިބެންދެން އެއްޗެއް ނުބުނަމޭ އެމީހުން ގާތުގަ. ދެން އިބްނު މަސްޢޫދު ވިދާޅުވަނީ އެބައިމީހުން ކާރި ބުނިނަމެހެން އެމީހުންގެ ފާފަތައް ގުނާށޭ، ހެޔޮކަންތައްތައް ނުގުނާ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހެޔޮކަންތައް ފުރިހަމައަށް ލިޔުއްވާނެކަމުގެ ޔަގީންކަން ތިމަންކަލޭގެފާނު ދެއްވަން. ކިހާ ވަރަށް ކޯފާ އިސްކުރައްވާ އިބްނު މަސްޢޫދު މި ވަޑައިގެންނެވި މިސްކިތަށް މި ހަލަގާތައް ބަލަން. މީ ދީނުގަ އަނެއް ބަލާއިރު ހަމަ ބިދުޢައެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ކަމެއް ނޫން. މިގޮތަށް ފަތިސް ނަމާދު ކުރިން ހަލަގާތައް ހަދާން އެންމެން އެކި ޒިކުރުތައް ކިޔާން އެއްވެގެން ތިބެ އަޑުހަރުކޮށް މިފަދަ ކަންތައްތައް ކުރަން. ދެން އިބްނު މަސްޢޫދު އެތަނަށް ވަޑައިގެންނެވިއިރުވެސް މިމީހުން އެބަތިބީ މިކަމެއްގަ. އިބްނު މަސްޢޫދު މި ވިދާޅުވަނީ، ތިޔަބައިމީހުން ތިކަން ހުއްޓާލާފަ، މި ތިޔަބައިމީހުންގެ ފާފަތައް ގުނަންވީނުހޭ. އޭރުން ތިމަން ޔަގީންކަން ދެމޭ، ﷲ ސުބްޙާނަހޫ ތިޔަބައިމީހުންގެ އެއްވެސް ހެޔޮކަމެއް އުނި ނުކުރައްވާނެ ކަމުގަ. ދެން އެ ހާދިސާ ކިޔާދެއްވި ބޭކަލަކު މި ވިދާޅުވަނީ، އެދުވަހު އެ ހަލަގާގަ އެތިބި އެ ފިތުނައިގަ ބައިވެރިވި މީހުންތައް، އެ ބިދުޢައިގެ އެދުވަހު ބައިވެރިވި މީހުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ތިމަންނަމެން ފަހުން ދެކުނީމޭ، ޢަލީގެފާނާ ދެކޮޅަށް އެއްކަލަ ޚަވާރިޖުންނާ އެކު ހަނގުރާމައެއް ނަހަރަވާނުގެ ދުވަހު ނުކުތްތަން. އެއީވެސް ޢަލީގެފާނުގެ ޒަމާނުގަ ހިނގި އެއްކަލަ ޚަވާރިޖުންގެ ފިތުނަ. އެމީހުން ފުރަތަމަ ޢުސްމާނުފާނާ ދެކޮޅަށް ނިކުމެފަ، ފަހުން ޢަލީގެފާނާ ދެކޮޅަށް ޙަރޫރާއަށް ނިކުމެފަ. އަނެއްކާ ނަހަރަވާނުގެ ދުވަހުވެސް މީގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ޢަލީގެފާނާ ދެކޮޅަށް ހަނގުރާމަ ކުރި. މުސްލިމުންގެ ތެރޭގަ ދިމާވި ފިތުނައެއް އެއީ. އެއްކަލަ ހަލަގާތަކުގަ ދީނުގަ ޝަރުޢު ކުރައްވާފަ ނުވާ ކަމެއް ކުރަން ތިބި ބަޔަކު، އެމީހުން ފަހުން މިނިކުތީ މުސްލިމުންނާ ދެކޮޅަށް ކަނޑި ހިފައިގެން. އެހެން މިފަދަ ބިދުޢަތަކާ ޚުރާފީ ކަންތައްތައް ވަރަށް ކުޑަކޮށް ފެށިގެން އަންނަނީ. އެހެނަސް އެކަންތައްތައް ބޮޑުވެގެން ގޮސް މުސްލިމުންގެ މެދުގަ ބައިބައިވެ ހަނގުރާމަކޮށް މީހުން މަރާ ހިސާބަށް އެކަންތައްތައް އެބަދޭ. އެހެންވެ އަޅުގަނޑުމެން މިކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. މި ހިސާބުން އަޅުގަނޑުގެ ދަރުސް ކުރުކޮށްލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.